期，女团 A Pink 便不断受到恐怖威胁，成员出席的官方活动多次有人声称将有恐怖袭击。21日下午，郑恩地出席新剧发布会，却经传遭人放置爆裂物。警方接获报案，立刻赶往记者会场进行搜索，还将在场的记者和工作人员全数疏散至会场外。直到警方确认现场安全后，被延迟的发布会才能够照常进行。恩地现身时，表情也显得十分凝重，也表示。그리고오늘이렇게위험을무릅쓰고많이들네찾아주셔서감사합니다그리고네이걸이말을언제해야되나계속마음을졸이고있었는데요그리고네경찰관계자여러분정말수고많으셨고감사드립니다그리고언터처블정말열심히찍고있으니까요많이사랑해주시고많이관심가져주세요而一旁的金城君则是跳出来帮忙化解紧张的气氛오늘불미스러운일이좀있었는데그덕분에저는오늘군대고참을만났어요군대고참이군대고참이옷을입고이렇게들어와서같이사진찍자고들어왔더라고요삶은뜻하지않은순간에이렇게어떤인연과특별함을만들어주는것같습니다우리드라마도여러분들삶에뜻하지않은순간에찾아온한줄기어떤충격적인드라마가되었으면합니다네감사합니다